เอา ยกเข้า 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 ส่งลงเป็นครั้งสุดท้าย กำลังเอาเฮือนเพิ่นไปขึ้นรถพี่น้องเอ้ย กำลังเอาเฮือนไปขึ้นรถ นี่แหละครับผม อีสานบ้านเฮา มีการมีงานกับพากันซ่อยกันคนละนิดคนละหน่อย ร่วมแรงร่วมใจช่วยกันพี่น้องเอ้ย อ่ะ บัดนี้ก็ได้ย่อศพเพิ่นเคลื่อนไปแล้วพี่น้องเอ้ย ย่อศพเคลื่อนขึ้นรถ คนละนิดคนละหน่อยซ่อยกันร่วมแรงร่วมใจพี่น้องเอ้ย อะไรมา อะไรมา ยกหน่อย ยก ก็เอาไว้ที่เบนซ์ มานี่ก็ประกอบเฮือนเพิ่น บ่ เอาไว้รถนี้ เพิ่นไปไว้รถพุ้นนะ แล้วก็เอามาคืน ลูกหลาน ญาติพี่น้องซ่อยกันคนละนิดคนละหน่อย ญาติพี่น้องบ้านใกล้เรือนเคียง มาไว้อาลัยแล้วก็มาไปถิ่มศพเพิ่นเป็นครั้งสุดท้ายเนาะพี่น้องเนาะ ไปส่งทางเพิ่น ประกอบบ้านเรียบร้อย ประกอบเฮือนเพิ่นเรียบร้อย ทางนี้ก็แขก ถ้าไปป่านำกัน กำลังเคลื่อนขบวนศพไปส่งลงเป็นครั้งสุดท้าย นี่แหละครับผม อีสานบ้านเฮา ร่วมแรงร่วมใจซ่อยกัน ส่งเป็นครั้งสุดท้าย อันนี้งานขาวดำ เก็บบรรยากาศไว้ให้พี่ให้น้องได้เบิ่ง ลูกหลานได้เบิ่งว่าปู่ย่าตายายเฮาเป็นแนวใด บรรยากาศคนอีสานเฮา ร่วมแรงร่วมใจ บ้านพี่เมืองน้อง บ้านใกล้เรือนเคียง มาพากันมาถิ่มศพถิ่มหยังเป็นครั้งสุดท้ายเนาะพี่น้องเนาะ ไปส่งตาส่ง ไปส่งตา ไปเจอกันที่ป่า เจอกันที่ป่า ว้าว เพื่อมาส่งคุณลุงเป็นครั้งสุดท้ายเนาะ ที่นี่คือป่าบ้านกรุงศรี สกลนครเด้อ รถดับเพลิงเตรียมพร้อม ทุกคนต้องได้มาบ่องนี้ครั้งสุดท้ายเนาะพี่น้องเนาะ หลวงพ่อมาถ่า หลวงพ่อมาถ่า บรรยากาศ พิธีถิ่มศพของชาวอีสานเฮา ร่วมแรงร่วมใจ คนละนิดคนละหน่อย เก็บบรรยากาศไว้ให้ลูกให้หลาน ที่เกิดนำหลังเกิดบ่ทันได้เบิ่ง คนหลายอยู่นะพี่น้องเอ้ย คนหลายอยู่ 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 ผู้เสิร์ฟน้ำก็เสิร์ฟพี่น้อง ช่วงนี้มันกำลังฮ้อน หากินน้ำตา กินน้ำ กินน้ำ เฮาบ่มีโดรนบินคือเพิ่นพี่น้อง เฮาก็ต้องได้ย่างเอาพี่น้องเอ้ย พี่น้องเอ้ย ญาติพี่น้องมาคู่บ้านเด้อพี่น้องเอ้ย บ้านใกล้เคียงเด้อ พากันมาส่งคุณลุง งานขาวดำ คนหลายอยู่เด้อพี่น้องเอ้ย ในที่สุดก็ขบวนศพของลุงเพิ่นก็มาถึงป่าแล้วพี่น้อง ตัง คันธายตนัง รสายตนัง โผฏฐัพพายตนัง มโนธาตุยานัง สัมปยุตตกานัญจะธัมมานัง อวิคตปัจจเยนะปัจจโย ยังรูปังนิสสัคคิคตปัจจ รอบเมรุก่อนพี่น้อง สามรอบ แล้วจั่งได้ยอศพขึ้นเมรุ ยตนัง คันธายตนัง รสายตนัง สัมปยุตตกานัญจะธัมมานัง อวิคตปัจจเยนะปัจจโย มโนวิญญาณธาตุ ทุกคนต้องได้มาที่นี่ มาส่งคุณลุงเป็นครั้งสุดท้าย ติตังรูปังมโนธาตุยาจะ มโนวิญญาณธาตุยาจะ ตังสัมปยุตตกานัญจะธัมมานัง รอบเมรุสามรอบ ยกเฮือนยกซานส่งลุงขึ้นเมรุ แล้วก็ทำพิธีตามพระพุทธศาสนาเนาะ ซุมนี้ก็เอารอ ทีนี้ยกโลงศพขึ้น ทดสอบ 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 เทส หนึ่ง สอง สาม สี่ ทดสอบ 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 เทส หนึ่ง สอง สาม สี่ ทดสอบ เตรียม เอาเครื่องขึ้นมาดิ เอาเกี่ยวพลาสติกไปเบิด เพราะว่าเขายังบ่ได้มาให้บอกว่า วินาทีสุดท้ายตัวยายนี่ โอ้โห แถวบ้านไหนวะ มาในงานวินาทีสุดท้าย โอ้ โพดโพดพี่น้องนางเอกข่อย โพดพี่น้อง เพิ่นขี่จักรยานมาพี่น้อง อันนี้หน้าร้อนเพิ่นก็มีน้ำเสิร์ฟเด้อพี่น้องเด้อ น้ำเสิร์ฟ ไผหิวน้ำก็เสิร์ฟมากินได้ บริการฟรีเด้อพี่น้องเด้อนี่ คือแล้วบ่ คือแล้ว อ่ะ พากันมาเอาดอกไม้จันทน์ไปไหว้ศพ หรือเอาไปเผิงศพพี่น้องเอ้ย ญาติพี่น้องลูกหลาน เพื่อนฝูงญาติมิตรมิตรสหาย ก็พากันมาวางดอกไม้จันทน์พี่น้องเอ้ย เพื่อไว้อาลัยเป็นครั้งสุดท้ายของคุณลุง เพิ่นว่าแบบนี้นำนี่ เก็บบ่ได้ เก็บบ่ได้ อันนี้ก็ได้ คาถ่ายคลิปพี่น้อง เก็บบ่ได้ คาถ่ายคลิป คนหลายพี่น้องเอ้ย ไปคนมักไปเลย คนหลาย โอ้ยไปคนมักไปกินนี่หา ธัมมะปุคคลาศีล สังฆะปุคคลาศีล ไว้ให้ลูกให้หลานลูกนะครับ ข้างหน้านะครับ เดี๋ยวเพิ่นแจ้งมา ถ่ายรูปเป็นครั้งสุดท้ายกับปู่กับย่ากับตากับยาย ลูกสาวลูกหลาน อ่ะ แล้วทั่วบริบูรณ์แล้วบ่ลูกหลานเด้อ เพื่อจะได้เอาคุณลุงเข้าเมรุ ครับ หยิบจับซ่อยกัน เพิ่นเอาตัวหนึ่ง เพิ่นจับตัวหนึ่ง เพิ่นหยิบตัวนี้มากันแล้ว หัวหันหางแล้วบัดนี้ สิได้เอาคุณลุงเข้าในแล้วบัดนี้ ส่งคุณลุงเป็นครั้งสุดท้าย สิได้ขาคือบ่ตั้ง บ่คือสิยกออกมาแล้ว ตอนนี้ลูกหลานกำลังขึ้นไปฮดน้ำมะพร้าวให้ตา นี่เอามาเผาข้างนอกพี่น้องเอ้ย เพราะเอาเข้าในเมรุบ่ได้ เครื่องมันหลาย